মানুষের যদি অধিকার ছিনিয়ে নেওয়া হয় তবে সেটা সংবিধান অবমাননা করা হয়। আপনারা দেখেছেন যন্ত্রমন্ত্রের যুব সমাজের ঘটনাটা, তাদের উপর অমানবিক অত্যাচারের সঙ্গে দুর্ব্যবহার, যেটা খুব বেদনাদায়ক ও মর্মান্তিক। लाठीचार्ज करा के मोदी सरकार ने गलती तो कर दी। जब लाठीचार्ज हो रहा था यहाँ पे, आप थे यहाँ पे? हाँ बिल्कुल था। ये 7:30 बजे की घटना है और ये पुलिस की बहुत ही गहरी साजिश है। যেটা পুলিশের করা কখনো উচিত নয়, কারণ পুলিশ আপনাদের কয়েক টাকায় তাদের জীবন চালনা করে এবং তাদের মনে রাখা দরকার যে তারা সংবিধানের বিরোধী কাজ করছে এবং তাদের মনে রাখা দরকার তাদেরও সন্তান আছে। হয়তো এই সব কারণে জওহরলাল নেহরু সেই সময় আমাদের কিছু হুঁশিয়ারি দিয়ে গেছে। দেখুন, इस देश को संभाल लेना, वरना 75 साल बाद कोई गंवार इसको धर्म के नाम पर बांट देगा। এই জন্য বি.আর. আম্বেদকর সংবিধান রচনা করার সময় তিনি হয়তো বুঝতে পেরেছিলেন এইরকম কিছু একটা হতে পারে, তাই তিনি জনসাধারণের জন্য বা দেশবাসীর জন্য आर्टिकल 32 করে গিয়েছিল। अगर सरकार हमारी बात नहीं माने तो संविधान में एक ब्रह्मास्त्र पहले से मौजूद है, आर्टिकल 32। डॉक्टर भीमराव अंबेडकर ने इसे संविधान का हार्ट एंड सोल कहा था। आर्टिकल 32 आपको सीधे सुप्रीम कोर्ट जाने का अधिकार देता है, ताकि अगर आपके फंडामेंटल राइट्स का उल्लंघन हो तो न्याय सीधे सर्वोच्च न्यायालय से मांगा जा सके। जब सड़कों पर पीसफुल प्रोटेस्ट कर रहे स्टूडेंट्स पर पुलिस लाठीचार्ज करती है, जब बिना वजह धारा 143 जो पहले धारा 144 हुआ करती थी थोप कर आपकी आवाज को घोटने की कोशिश की जाए, और जब आर्टिकल 19(1)(a) यानी बोलने की आजादी और आर्टिकल 19(1)(b) शांतिपूर्ण तरीके से इकट्ठा होने का हक सरेआम कुचला जाए, तब काम करता है आर्टिकल 32। यस, आर्टिकल 32 ही एक रास्ता है सरकार को कॉन्स्टिट्यूशनल औकात दिखाने का। और আপনারা নিশ্চয়ই শুনেছেন শিক্ষামন্ত্রী ইস্তফা নিয়েছেন। धर्मेंद्र प्रधान ने रिजाइन कर दिया है। এর কারণ আজ সকল দেশবাসী, হিন্দু মুসলিম সব ধর্মের মানুষ, তারা হিংসা ভুলে একতা হওয়ার জন্য আজ এটা সম্ভব হয়েছে। তো এই নিয়ে আমার কিছু কথা, দুটি লাইন বলছি। ছাত্র যখন ভয়ে থাকে, প্রশ্ন থাকে চুপ, তখনই বুঝবে গণতন্ত্রে নেমেছে অধিক কালো রূপ। মানুষের যদি অধিকার ছিনিয়ে নেওয়া হয় তবে সেটা সংবিধান অবমাননা করা হয়। এজন্য রয়েছে সংবিধানের 32 নম্বর অধ্যায়, ন্যায়ের শেষ আশ্রয়, অধিকার বাঁচিয়ে রাখলে দেশের হবে জয়।